హాయ్, వెల్కమ్ టు అవర్ ఛానల్ జక్కంపూ డైరీస్ అండి. మీకు ఈరోజు ఒక వీడియో చూపించబోతున్నా, ఒక రేర్ వీడియో. అదేంటంటే నాగార్జున సాగర్ యొక్క గేట్ నుండి వాటర్ ఎలా వెళ్తుందనేది పైనుండి మీరు చూస్తున్నారు. మనం ఎప్పుడు కూడా నాగార్జున సాగర్ 26 గేట్లు ఎత్తినప్పుడు దూరం నుంచి చూసే అవకాశం ఉంటుంది. సో చాలా వీడియోలో చూసాము, లైవ్లో కూడా దూరం నుంచి మనం చూస్తున్నాం. కానీ నాగార్జున సాగర్ పైనుండి ఒక గేట్ నుండి వాటర్ ఫ్లో అయ్యేటప్పుడు చూడటం అనేది నిజంగా అద్భుతం. అలాంటి అవకాశం అన్ని రోజులు రాదు, ఎప్పుడో ఒకసారిగానే వస్తుంది. అలాంటి అవకాశం మాకు మొన్న వెళ్ళినప్పుడు వచ్చింది. అప్పుడే నేను ఈ వీడియో తీశాను. చాలా తక్కువ టైం ఆ డ్యామ్ మీద గడపడం వల్ల వీడియో కూడా తక్కువ తీయటం అయింది. చూడండి, వాటర్ చూడండి ఎంత తెల్లగా నురగలు కక్కుతూ ఎంత ఫోర్స్గా వెళ్తుందో. అవి నీళ్ళ పాల అన్నట్టు ఉన్నాయి. చూడండి ఎట్లుందో, పాల పొంగులాగా ఉంది. చూడండి డ్యామ్లో ఉంటాయి వాటర్ రిలీజ్ అయినప్పుడు కింద పొగలుగా ఆవిరిగా చూడండి ఎలా ఉందో ఆ తుంపర్లు. చాలా అద్భుతంగా ఉందండి నిజంగా. ఇప్పుడు మీరు చూడటానికి చాలా అనువుగా ఉంది. గేట్లు ఎత్తేసి ఉంది. ఎలాగో దసరా హాలిడేస్ ఉన్నాయి కాబట్టి ఫ్యామిలీతో ఒక ట్రిప్ వేయండి. దూరం నుంచి ఎప్పుడు చూస్తున్నారు కానీ డ్యామ్ పైకి వెళ్ళే అవకాశం ఉంటే మాత్రం మిస్ కాకండి. ఈ వ్యూ చూడండి తప్పకుండా. నేనైతే నిన్న చూసి చాలా ఆస్వాదించాను. సో నేను ఆస్వాదించింది మీరు కూడా ఆస్వాదించాలని ఈ వీడియో చేస్తున్నానండి. కృష్ణా జలాలే చాలా నీట్గా ఉంటాయి. నాగార్జున సాగర్ దగ్గర మరీ ఇంకా నీట్గా ఉంటాయండి. చాలా బాగుందండి. చూడండి ఎంత క్లారిటీగా ఎంత క్లియర్గా ఉందో వాటరు. చాలా అద్భుతమైన వ్యూ అండి. చాలా రేర్గా మనం చూసే వ్యూ అండి. అవకాశం ఉంటే మీరు కూడా ఒకసారి వెళ్ళి చూడండి. నేను ఒరిజినల్ సౌండ్ కూడా ఉండేలానే చూసాను, ఎందుకంటే మీకు ఆ వాటర్ సౌండ్ వినాలనే. నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి.